안녕하세요. 발품의 여왕 김미영 팀장입니다. 오늘 영상으로 소개해드릴 아파트는요. 서울의 중심 7호선과 5호선 그리고 2호선 전철을 이용할 수 있는 트리플역세권 입지에 서울의 핫플레이스인 성수동 상권과 건대 상권, 거기에 더해 강남 생활권까지 품고 있고 광진구 교육 1번지의 우수한 교육환경 그리고 해당 아파트 주변 대규모 개발사업 진행에 따른 높은 프리미엄까지 기대해 볼 수가 있는 서울 광진구 벨라듀 아파트를 소개해 드리도록 하겠습니다. 지금부터 영상으로 소개해 드릴 광진벨라듀 아파트는요. 서울특별시 광진구 군자동 341-17번지 1호에 위치하여 지하 2층에서 지상 20층 높이 규모 10개 동 총 674세대로 구성이 되어 있고요. 크기로는 전용면적 5구와 84제곱미터, 2가지 크기와 5가지 타입으로 설계가 되어 있습니다. 해당 아파트 단지 지상에는 커뮤니티 광장이 중앙에 들어서고 어린이 놀이터, 산책로, 주민운동시설과 아름다운 조경들로 꾸며진 녹지공간 등으로 공원형 아파트 단지로 설계되어 있으며 어린이집, 다함께 돌봄센터, 경로당, 휘트니스센터, GX룸, 골프 연습장, 그리고 샤워실 등의 커뮤니티를 조성할 예정에 있습니다. 지금 영상으로 보고 계신 이 광진벨라듀 아파트는 지하철 7호선인 어린이대공원이 아파트 단지에서 도보 약 10분 거리에 위치해 있으며 지하철 5호선과 7호선을 이용할 수 있는 군자역 또한 도보 이용이 가능하고 또한 2호선 건대입구역이 인접해 있는 트리플역세권에 입지하고 있습니다. 거기에 더해 단지 앞 동일로를 통해 영동대교로 바로 이어져 강남으로의 접근성이 매우 우수하며 강변북로, 동부간선도로 그리고 내부순환로 등의 접근성까지 좋아 서울 전역을 연결하는 쾌속교통망을 누릴 수가 있습니다. 여기에 주변으로는 군자동 주민센터를 비롯해서 롯데백화점, 이마트, 롯데시네마, 건국대병원 등 대형 생활편의시설들이 밀집해 있고 서울의 핫플레이스인 성수동 상권이 아파트 단지와 인접, 그리고 도보거리에는 어린이대공원, 중랑천 등 쾌적하고 여유로운 여가생활까지 가능한 자연환경까지 갖춰져 있습니다. 뿐만 아니라 성수 비즈니스타운과 잠실 MIC 복합개발 및 삼성 GBC 개발 계획 등으로 그에 따른 높은 프리미엄까지도 기대해 볼 수가 있으며 해당 아파트 단지 가까이에는 또 장안초와 세종초가 위치해 있어 우리 자녀들의 안전한 통학 환경이 확보되어 있고 그리고 구의중, 건대사대부중 고교, 자양중 고교, 선화예고, 세종대, 건국대 등 명문학군이 인접 그리고 구이동 학원가 또한 차량 10분대로 인접하고 있는 교육 환경이 조성되어 있습니다. 그 밖에 기타 더 자세한 내용들은 영상 바로 아래에 있는 더보기란을 참고해 주시고요. 분양가 문의 및 모델하우스를 방문하실 분들은 영상 바로 오른쪽 상단의 전화번호로 연락을 부탁드릴게요. 그럼 내부 영상 바로 이어가도록 하겠습니다. 영상 끝까지 시청 부탁드리며 오늘도 행복한 하루 보내세요.